챗 GPT에게 물어봤습니다. 코골이와 수면 무호흡증에 가장 안전하고 효과적인 치료법은? 코골이와 수면무호흡증에 대한 가장 안전하고 효과적인 치료법은 개인과 증상의 근본적인 원인에 따라 다르기 때문에 정답은 없습니다. 그러나 다음은 효과적인 것으로 밝혀진 일반적으로 사용되는 몇 가지 치료법입니다. CPAP Continuous Positive Airway Pressure. CPAP는 마스크를 통해 공기압을 전달하여 잠자는 동안 기도를 열어두는 데 도움을 주는 기계입니다. 이것은 종종 수면무호흡증 치료의 첫 번째 라인입니다.